개구리 천국이고. 개구리 천국이야? 뭐 징그러운 이런 풀이가 있어요? 이거 노란 건 뭐야? 엄마 이것 봐. 수건 개구리. 좋은 거 많이 있다. 개구리 물에 떠 있는 거 보여? 어머. 왜? 깜짝깜짝 놀라서. 저기도 있어 저쪽에도. 개구리 소리 아주. 이거 밟았다. 아, 더럽진 않아요. 밟았어요. 더럽진 않지만 조심해 주세요. 나는 그 원래 여기 써 있잖아. 목장 사람들이 소나 말을 키우기 위해서 만든 빗물을 모아놓은 곳이래요. 지하수는 아니고요. 지금 이렇게 물 담그고. 아, 얘가 나은 거구나. 다들 이렇게 모여가지고. 얘가 나은 거는 따뜻해서. 이거 봐, 죽은 개구리. 아이고 배가